إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، މި މުސްލިމަކަށް ވީތީ މި ސިލްސިލާގެ 62 ވަނަ ދަރުސް. އަޅުގަނޑުމެން މި ފިލާވަޅުތަކުގަ ކުރިއަށް މިގެންދަނީ ދުޢާއުލް އިސްތިފްތާޙް، ނަމާދު ފެށުމަށް ކިޔާ ދުޢާ. މި ދަރުސް، މި ފިލާވަޅުގެ ތިންވަނަ ބައި މި. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ މިރޭ މި ގެނެސްދެވޭ ދުޢާތަކާއެކުގަ މި މައުޟޫޢު ނިންމާ، ދެން ނަމާދުގަ ކީރިތި ޤުރްއާން ކިޔަން ފެށުމުގެ ގޮތުން އަޢޫޛު ބިސްމި ކިޔުމުގެ ޙުކުމް، އެއަށްފަހުގަ ނަމާދުގަ ފާތިޙާ ސޫރަތް ކިޔުމުގެ ޙުކުމް ކުރިއަށް ހުރި ދަރުސްތަކުގަ ގެނެސްދެވޭނެ. މީގެ ކުރިން ދުޢާއުލް އިސްތިފްތާޙުގަ ބަޔާންކުރެވި ދިޔަ ދުޢާތަކުގެ ތެރޭގަ ހިމެނެނީ، اللهم باعد بيني وبين خطاياي، އެ ދުޢާޔާ، ދެން سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك، އެ ދުޢާ. މި ދެ ދުޢާގެ ކަލިމަތަކުގެ މާނަޔާ އަދި ކުރު ޝަރަޙައެއް ވާނީ ކުރީގެ ދަރުސްގަ ގެނެސްދެވިފަ. މިއަދުވެސް އަޅުގަނޑު ބަލާލަން ބޭނުންވާ ނަމާދު ފެށުމުގެ ގޮތުން ކިޔުމަށް ސުންނަތުގަ ވާރިދުވެފައިވާ ކުރު، އެހެން ނަމަވެސް މާނަ ފުން، މާނަ މަތިވެރިވެގެންވާ، ޙަދީޘްފުޅުތަކުގަ އެ ދުޢާގެ މާތްކަން ބަޔާން ކުރައްވާފައިވާ ދެ ދުޢާއެއް ގެނެސްދޭނަން. ކުރު ނަމަވެސް ޞައްޙަ އަދި މާނަ މަތިވެރި ދުޢާއެއް ގެނެސްދިނުމުން އަޅުގަނޑުމެންނަށް ނަމާދުގަ އެ ދުޢާތައް ކިޔުމުގަ ވެސް ލުއިކަން ލިބިގެންދޭ. އަދި އެއާއެކުގަ ދަރުމަ އިތުރުވެގެންވާ ދުޢާތަކެއް ކަމުގަ ވުމުން ނަމާދުގެ ދަރުމަ ޘަވާބު ފުރިހަމަވެގެންދޭ. އެ ދުޢާއެއް ބަލާލުމުގެ ކުރިން އަޅުގަނޑު އިހަށް ބަލާލާނީ ދުޢާއުލް އިސްތިފްތާޙް ނުވަތަ ނަމާދު ފެށުމުގެ ގޮތުން ކިޔާ ދުޢާގެ ތެރެއިން އަޅުގަނޑުމެން ދިވެހި މުޖްތަމަޢުގަ މަޝްހޫރުވެފަ އޮތް ދުޢާ، އެއީ ވައްޖަހުތު ދުޢާ. ވައްޖަހުތު ދުޢާއަށް ބަލާލާއިރުގަ އެންމެ ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ ޞަޙީޙް މުސްލިމްގަޔާ އަދި އެނޫންވެސް ޞައްޙަ ޙަދީޘް ފޮތްތަކުގަ ވާރިދުވެފައިވާ ވައްޖަހުތު ދުޢާއަކީ ވަރަށް ދިގު ދުޢާ. އެ ދުޢާގަ ވަނީ މިފަދައިން، وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين. އަޅުގަނޑުމެން ކިޔާ ވައްޖަހުތުގަ حنيفا مسلما އެ ޢިބާރާތް އޮވޭ. ބައެއް ބޭފުޅުން ސުވާލު އުފެއްދާނެތީވެ އެ ކަލިމަ ދަންނަވާލީ. ބައެއް ރިވާޔަތްތަކުގަ އެ ކަލިމަ އައިސް ހުއްޓަސް ވެސް އަޅުން މިތާނގަ މި ދަންނަވާލަދޭ ޞަޙީޙް މުސްލިމްގެ މި ދިގު ޢިބާރާތުގަ އެ ކަލިމަ ނެތް. އެހެންވީމަ މި ދުޢާގަ އޮތީ، وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين. إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا من المسلمين. އަދި ބައެއް ރިވާޔަތްތަކުގަ وأنا أول المسلمين. މީ އަޅުގަނޑުމެންގެ މި ތަޢުލީމު ދިޔާނާގަ މި ދުޢާ އައި ހިސާބު. އަދި ފަރުޟު ނަމާދުތަކުގަ ދިވެހިންގެ ތެރެއިން ގިނަ ބަޔަކު ޢާއްމުކޮށް ކިޔާ ދުޢާއަކީ މީ. ނަމަވެސް ޞަޙީޙް މުސްލިމްގަ އޮތް މި ދުޢާގެ ޢިބާރާތް މި ހިސާބަކުންނެއް ނިމިގެންނެއް ނުދޭ. އަދި ބާކީ ވެސް ދިގުކޮށް އެބައޮތް. އޭގެ ތެރޭގަ ހިމެނެނީ، اللهم أنت الملك لا إله إلا أنت، أنت ربي وأنا عبدك، ظلمت نفسي واعترفت بذنبي فاغفر لي ذنوبي جميعا إنه لا يغفر الذنوب إلا أنت، واهدني لأحسن الأخلاق لا يهديها لأحسنها إلا أنت، واصرف عني سيئها لا يصرف عني سيئها إلا أنت، لبيك وسعديك، والخير كله بيديك، والشر ليس إليك، أنا بك وإليك، تباركت وتعاليت، أستغفرك وأتوب إليك. މި ދަންނަވާލީ ވައްޖަހުތުގެ ދުޢާގެ ގޮތުގަ ޙަދީޘް ފޮތްތަކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުން ޞައްޙަ މަގުން ވާރިދުވެފަ އޮތް ދުޢާ. މި ދުޢާގަ އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަ މި ކިޔާ ކުރު ޢިބާރާތް، ޞައްޙަ ޙަދީޘްތަކުގަ ކުރުކޮށް ނަމާދުގަ ކިޔުމަށް ރިވާވެފައިވާ ރިވާޔަތެއް އަޅުގަނޑު ނުދެކެން. އޭގެ މާނައަކީ ކުރުކޮށް ކިޔުމަށް އެ ދުޢާ އެގޮތަށް ނަންގަވާފައިވަނީ ކޮންމެސް ދަންނަ ބޭކަލެއްގެ އިޖްތިހާދުން ކަމުގަ އަޅުގަނޑަށް ބޮޑަށް ބުރަވެވެނީ. މި ދުޢާގެ މާނައަށް އެއަށް ބަލާލާނަމަ، وجهت وجهي للذي فطر السماوات والأرض حنيفا. ވައްޖަހްތު، އަޅާގެ މޫނު ކުރިމަތި ކުރަމޭ، وجهي، އަޅާގެ މޫނު ކުރިމަތި ކުރަމޭ، للذي فطر السماوات والأرض، އުޑުތަކާ ބިން ޚަލްޤު ކުރެއްވި އިލާހު. އެހެންވީމަ ނަމާދު ފެއްޓެވުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުއްޓިވަޑައިގެން ތަކްބީރު ކިޔުމަށްފަހުގަ މި ދުޢާގަ މި ވިދާޅުވަނީ އަޅާގެ މޫނު އުޑުތަކާ ބިން ޚަލްޤު ކުރެއްވި އިލާހުއަށްޓަކާ ކުރިމަތި ކުރަމޭ، حنيفا، ޝިރުކުން ބަރީއަވެގެންވާ ޙާލުގަ. وما أنا من المشركين، އަދި ތިމަން އަޅާއީ މުޝްރިކުންގެ ތެރެއިންވާ މީހެއް ކަމުގަ ނުވަމުވެ. إن صلاتي، ހަމަކަށަވަރުން އަޅާގެ ނަމާދާ، ونسكي، އަދި އަޅާގެ ޤުރުބާން ކުރުންތައް، އުޟުޙިޔާ ކަތިލުން، އަދި އެނޫންވެސް ޤުރުބާނީތައް، ونسكي ومحياي ومماتي، އަޅާގެ ދިރުމާ އަދި އަޅާގެ މަރުވުމާ، މި ހުރިހާ ކަމެއް ވެސް ވަނީ لله رب العالمين، ޢާލަމްތަކުގެ ވެރި ރައްބުގެ، ރައްބަށޭ. މި ހުރިހާ ކަމެއް ވެސް މިލްކުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ރައްބަށޭ. އެހެންވީމަ، އަޅުންމެން ދިރިހުންނަނީ އަދި އަޅުންމެން މަރުވުން ވަނީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެއްވެސް މީހަކަށްޓަކާ، އެއްވެސް ވަޒީފާއަކަށްޓަކާ، އެއްވެސް ލޯބިވެރިޔަކަށްޓަކާ ދިރިހުރުމެއް މަރުވުމެއް ވެސް ނުވޭ. އެފަދައިން ވާނަމަ އެއީ ކުފުރެއް. އެހެންވީމަ މި ދުޢާގަ ވެސް މިފަދައިން މި އަންނަނީ. އަދި މި ދުޢާގަ މި ހިމެނޭ ޢިބާރާތްތަކީ ކީރިތި ޤުރުއާންގެ އާޔަތްތަކުގެ ބައިތަކާ އެކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވެފައިވާ ދުޢާއެއް. މި ދުޢާގެ ދެން އޮތީ لا شريك له، އެ އިލާހުއަށް އެއްވެސް ޝަރީކަކު ބައިވެރިޔަކު ނުވޭ، وبذلك أمرت، އެފަދައިންނޭ ތިމަން ކަލޭފާނަށް އަމުރުވެގެން ވަނީ، وأنا من المسلمين، އަދި އަޅާ ވަނީ މުސްލިމުންގެ ތެރެއިންނޭ. އަދި ބައެއް ހަމަ ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތްތަކުގަ وأنا أول المسلمين، އަދި އަޅާ ވަނީ، އަދި މި އަޅާއީ އެންމެ ފުރަތަމަ އިސްލާމްވި މީހުންގެ ތެރެއިން ވާ މީހަކީމުއޭ. ދެން އެއަށްފަހުގަ މި ދުޢާގަ އޮތީ، اللهم أنت الملك لا إله إلا أنت. އޭ ﷲ، އިބަ އިލާހުއަކީ الملك، ވެރިކަން ޙައްޤުވެގެންވާ، ވެރިކަން މިލްކުވެގެންވާ އިލާހުއޭ. لا إله إلا أنت، އިބަ އިލާހު ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވޭ. أنت ربي، އިބަ އިލާހަކީ އަޅާގެ ވެރި ރައްބޭ އިބަ އިލާހުއީ. وأنا عبدك، އަދި އަޅާއީ އިބަ އިލާހުގެ އަޅަކީމު. ނަމާދުގަ ތަކުރާރުކޮށް، އަދި ދުޢާތަކުގަ ތަކުރާރުކޮށް، أنت ربي، އިބަ އިލާހަކީ އަޅަމެންގެ ވެރި އިލާހުއޭ. އަދި وأنا عبدك، އަދި އަޅާއީ އިބަ އިލާހުގެ އަޅަކީ. އަޅަމެންގެ އަމިއްލަ ނަފްސުގެ ނިކަމެތިކަމަށް، އަޅުންމެންނަކީ ޢާލަމްތަކުގެ ވެރި ރައްބަށް އަޅުވެތިވެގެންވާ އަޅުތަކުންކަން ހަނދާންކޮށްދިނުމަކީ، އެއީ އަޅުންމެންގެ އަޅުކަން ފުރިހަމަވެގެން ދިއުމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. ظلمت نفسي، މިއަޅާގެ ނަފްސަށް މިއަޅާ އަނިޔާވެރިވެއްޖައީމޭ. واعترفت بذنبي، އަދި އަޅާގެ ފާފަތަކަށް އަޅާ އިޢުތިރާފުވަމޭ. فاغفر لي ذنوبي جميعا، އަޅާގެ ހުރިހާ ފާފަތަކެއް ފުއްސަވާ ދެއްވާނދޭވެ. إنه لا يغفر الذنوب إلا أنت، ހަމަކަށަވަރުން އިބަ އިލާހު މެނުވީ ފާފަ ފުއްސަވާ ދެއްވާ އިލާހަކު މިއަޅާއަކަށް ނުވޭ. واهدني لأحسن الأخلاق، އަދި އެންމެ ރިވެތި އަޚްލާޤަށް އަޅާޔަށް މަގު ދައްކަވާ ހިދާޔަތް ދައްކަވާނދޭވެ. لا يهدي لأحسنها إلا أنت، އެފަދަ ރިވެތި އަޚްލާޤަށް ހިދާޔަތް ދެއްވާނެ އެހެން އިލާހަކު އަޅާޔަކަށް ނުވޭ. واصرف عني سيئها، އަދި ނުބައިވެގެންވާ އަޚްލާޤު އަޅާގެ ކިބައިން ދުރު ކުރައްވާނދޭވެ. لا يصرف عني سيئها إلا أنت، އިބަ އިލާހު މެނުވީ އެފަދަ ހަޑިހުތުރު ނުރަނގަޅު އަޚްލާޤުން އަޅާ ދުރުކުރައްވާނެ ފަރާތެއް ނުވޭ. لبيك وسعديك والخير كله بيديك. މިއަޅާ އިބަ އިލާހުގެ ގޮވާލެއްވުމަށް ޙާޟިރުވެ އިޖާބަ ދެމެ. އަދި އެންމެހާ ހެޔޮކަމެއް ވަނީ އިބަ އިލާހުގެ ދެއަތްޕުޅުގައި. والشر ليس إليك، އަދި ނުބައި އެއްވެސް ކަމެއް އިބަ އިލާހުއަކަށް ނުވޭ. މި ދުޢާގަ ވެސް މިއަންނަނީ، والخير كله بيديك، އިބަ އިލާހުގެ ދެއަތްޕުޅުގައި ވަނީ ހުރިހާ ހެޔޮކަމެއް. އަދި والشر ليس إليك، ނުބައިވެގެންވާ އެއްވެސް ކަމެއް އިބަ އިލާހުއަށް ނިސްބަތްވެގެން ނުވޭ. އެއީ އަޅުގަނޑުމެންގެ ޤަޟާ ޤަދަރު މިންވަރަށް އީމާންވުމުގެ ތެރެއިން ހިމެނޭ ފުރިހަމަ ދުޢާގެ ޢިބާރާތެއް މީ. އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ހުރިހާ ހެޔޮ މިންވަރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާ ކަންތައްތައް. އަދި އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ނުބައި ކަންތައްތަކަކީ އެ އިލާހުގެ މިންވަރުފުޅު ކަމުގައި ވީ ނަމަވެސް، އެއީ މީސްތަކުންގެ ޢަމަލުތަކުގެ ޖަޒާ. އަދި އެ އިލާހުގެ ޖަޒާއަކީ އެންމެ ޙައްޤުވެގެންވާ، އެންމެ ޢަދުލުވެރި ޖަޒާ. މީސްތަކުން ކުރާ ނުބައި ޢަމަލުތަކުގެ ތެރެއިން މަދު ކަމެއްގެ ޖެއްސެވުމެއް މެނުވީ އަޅުގަނޑުމެންނަށް މި ދުނިޔެމަތީގަ ވެސް ކުރިމަތި ނުވޭ. އެހެންވީމާ، ދެން މި ދުޢާގެ ބާކީ ބައިގަ ވަނީ، أنا بك وإليك، މިއަޅާ ދިރުން ވަނީ އިބަ އިލާހުގެ ބާރުފުޅާ އެކުގަ، އަދި މިއަޅާ އެނބުރި ރުޖޫޢަވުން ވެސް ވަނީ އިބަ އިލާހުއަށޭ. تباركت وتعاليت، އިބަ އިލާހު މާތްވެ މަތިވެރިވެގެންވޭ. أستغفرك وأتوب إليك، އިބަ އިލާހުއަށް ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރަމޭ، އަދި އިބަ އިލާހުއަށް ތައުބާވަމޭ. މި ވައްޖަހްތުގެ ދުޢާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވެފައިވާ ޢިބާރާތް. ކުރިން ދެންނެވި ފަދައިން ކުރުކޮށް އަޅުގަނޑު މިކިޔާ ޢިބާރާތް އެއްވެސް ޙަދީޘްފުޅެއްގަ ނަމާދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވާކަން ފެންނާކަށް ނެތް. މި ދަރުސަށް ވެސް އަޅުގަނޑު އެފަދަ އެއްވެސް ޢިބާރާތެއް ޙަދީޘްފުޅުތަކުގަ އޮތްތޯ ބަލައިގެން އަޅުގަނޑަށް ފެނިފައެއް ނުވޭ. ކޮންމެއަކަސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ޞަޙީޙު މުސްލިމްގަ ރިވާވެގެންވޭ، كان رسول الله صلى الله عليه وسلم إذا استفتح الصلاة كبر ثم قال وجهت وجهي. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ފެއްޓެވުމަށްޓަކާ ތަކްބީރަތުލް އިޙްރާމް، އެންމެ ފުރަތަމަ ތަކްބީރަށްފަހުގަ މި ދުޢާ މިފަދައިން ވިދާޅުވި ކަމަށް ޞަޙީޙު މުސްލިމްގަ ވާރިދުވެގެން އާދޭ. އަދި މިއާއެކުގަ ދަންނަބޭކަލުން ވިދާޅުވަނީ، މި ދުޢާއަކީ ޢާއްމު ގޮތެއްގަ ދަމު ނަމާދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވެފައި ދުޢާއެކޭ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ޒާދުލް މަޢާދޭ ކިޔުނު ފޮތުގަ ވިދާޅުވެފައިވޭ، والمحفوظ أن هذا الاستفتاح إنما كان يقوله عليه الصلاة والسلام في قيام الليل. އަދި ރިވާޔަތްތަކުގެ ތެރެއިން އެންމެ ޞައްޙަވެގެންވާ ރިވާޔަތްތަކުގަ ބުރަވެ ބެލެވެނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވައްޖަހްތުގެ ދުޢާ ކިޔަވާ ވިދާޅުވެފައި ވަނީ، ދަމު ނަމާދުގެ، ޤިޔާމުއްލައިލްގެ، ރޭގަނޑުގެ ނަމާދުގެ. އޭގެ އެއް ހެކި އެއީ، ރޭގަނޑުގެ ނަމާދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުހަނު ދިގުކޮށް ކިޔަވާ ވިދާޅުވި. އެއްފަތް، ދެފަތް، ތިންފަތް، ހަތްފަތް ވެސް ކިޔަވާ ވިދާޅުވި އެއް ރަކުޢަތުގަ. އެހެންވީމަ އެ ނަމާދުތަކުގަ ދުޢާއުލް އިސްތިފްތާޙަށް ވެސް ނުހަނު ދިގުކޮށް އެކަލޭފާނު ﷲ އަށް ޙަމްދު ސަނާ ދަންނަވާ، އެ އިލާހުއަށް މަދަޙަ ދަންނަވާ، ފާފަ ފުއްސެވުން އެދި ދަންނަވާ، އެފަދަ ދުޢާތަކުގެ ތެރެއިން ޞައްޙަ ދުޢާއެއް މި ވައްޖަހްތު ދުޢާއަކީ. ދަމު ނަމާދުގަ ކިޔުމަށް ބޮޑަށް އޮތް ދުޢާއެއް ކަމުގަ ދަންނަ ބޭކަލުން ބުރަވޭ. އެކަމަކު ހަމަ މި ދުޢާ ދިގުކޮށް ސުންނަތް ނަމާދުތަކުގަ ފަރުޟު ނަމާދުގަ ވެސް ކިޔުމަކީ މަނާކަމެއް ނޫން، އަދި މައްސަލައެއް ވެސް ނޫން. ވައްޖަހްތުގެ ދުޢާ ކުރުކޮށް ޞައްޙަ ޙަދީޘްފުޅެއްގަ ފެނިފަ ވަނީ، ޢީދު ދުވަހުގަ އުޟްޙިޔާ ކަތިލެއްވި ހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޢިބާރާތް ވިދާޅުވިކަން. އެގޮތުން ޖާބިރު ބުން ޢަބްދުﷲ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، އެ ޞަޙާބީ ވިދާޅުވަނީ، ضحى رسول الله صلى الله عليه وسلم يوم عيد بكبشين فقال حين وجههما. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢީދު ދުވަހުގަ ދެ ބަކަރި ކަތިލެއްވި. އަދި އެ ދެ ބަކަރި ޤިބުލައަށް ބާއްވާ އެ ކަތިލެއްވުމަށްޓަކާ ކުރިމަތިލެއްވި ހިނދުގަ މިފަދައިން ވިދާޅުވި، إني وجهت وجهي للذي فطر السماوات والأرض حنيفا مسلما وما أنا من المشركين. إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا أول المسلمين. اللهم منك ولك عن محمد وأمته. މި ފަހުބައިގަ މިވަނީ اللهم منك ولك، އޭ ﷲ، މި ޤުރުބާނަކީ މި އިބަ އިލާހުގެ ޙަޟްރަތުން ވާ އެއްޗެކޭ. އަދި އިބަ އިލާހުގެ ޙަޟްރަތުން ޤުރުބާން ކުރެވޭ އެއްޗެކޭ. عن محمد وأمته. މުޙައްމަދުގެފާނާ އެކަލޭގެފާނުގެ އުއްމަތަށްޓަކާ ކަތިލެވޭ ޤުރުބާނީއެކޭ. ނިމި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދެ ކަނބަޅި ބަކަރި ކަތިލެއްވި ހިނދުގަ ކަތިލެއްވި އިތުރު އެކަލޭގެފާނަށް ޤުރުބާނީއެއް ކަމުގަ އަދި އެކަލޭގެފާނަށް ފަހުގަ ޤިޔާމަތާ ހަމަޔަށް ދާންދެން ދުނިޔެއަށް އަންނާނެ އެކަލޭގެފާނުގެ މުޅި އުއްމަތުގެ ނަމުގަ އެކަލޭގެފާނު ކަތިލެއްވި ޤުރުބާނީ. އެއާއެކުގަ ވިދާޅުވި މި ދުޢާއަކީ ކުރުކޮށް ވިދާޅުވި ދުޢާއެއް. ނަމާދުގަ ވައްޖަހްތު ދުޢާ ވިދާޅުވެފަވަނީ ނުހަނު ދިގުކޮށް. މިއާއެކުގަ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން މި ފިލާވަޅުގެ ބާކީ އޮތް ބައިގަ އަޅުގަނޑު ބަލާލާނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފަ ޞައްޙަ ދެތިން ދުޢާއަކަށް. އޭގެ ތެރެއިން ދަމުނަމާދުގެ އިސްތިފްތާޙުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔުއްވާފަ ދުޢާތައް ތެރޭގަ ހިމެނޭ، اللهم رب جبرائيل وميكائيل وإسرافيل، فاطر السماوات والأرض، عالم الغيب والشهادة، أنت تحكم بين عبادك فيما كانوا فيه يختلفون، اهدني لما اختلف فيه من الحق بإذنك، إنك لا تهدي من تشاء إلى صراط مستقيم. މާނައަކީ، اللهم، އޭ ﷲ، رب جبرائيل، އިބަ އިލާހަކީ ޖިބްރީލްގެފާނާ، މީކާއީލްގެފާނާ، އިސްރާފީލްގެފާނުގެ ވެރި ރައްބެއް. އެންމެ ވަރުގަދަ، އެންމެ ބިޔަ، އެންމެ އަރިސްވެގެންވާ، އެންމެ ބޮޑެތި މަޚްލޫޤުން ތެރެއިން ހިމެނޭ މަލާއިކަތުން ޖިބްރީލް، މީކާއީލް، އިސްރާފީލް، އެބޭބޭކަލުންގެ ނަންފުޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަދަޙަ ދެންނެވުމަށްފަހުގަ، فاطر السماوات والأرض، އުޑުތަކާ ބިން ނެތުމުގެ ތެރެއިން ހެއްދެވި އިލާހުއޭ އިބަ އިލާހުއީ، عالم الغيب والشهادة، ފާޅުވެ ފެންނަން ހުރި ކަންކަމާ ވަންހަނާވެ ފޮރުވިފައިވާހާ ކަމެއްވެސް ދެނެވޮޑިގެންވާ އިލާހުއޭ އިބަ އިލާހުއީ، أنت تحكم بين عبادك فيما كانوا فيه يختلفون. އިބަ އިލާހުއީ އަޅުތަކުގެ މެދުގަ ދެބަސްވެވޭ އެންމެހާ ކަމަކާ މެދު ޙުކުމް ކުރައްވާނެ އިލާހުއޭ. اهدني لما اختلف فيه من الحق بإذنك. އިބަ އިލާހުގެ އިޛުނަފުޅާއެކު ޙައްޤުގެ ތެރެއިން އެކަންކަމާ މެދު މީސްތަކުން ދެބަސްވެފައިވާ ކަންތައްތަކަށް މިއަޅާޔަށް ތެދުމަގަށް ހިދާޔަތް ދައްކަވާނދޭވެ. އަޅުންމެން ނުހަނު ގިނައިން ކުރަން ޖެހިފައި ދުޢާއެއް މީ. މީސްތަކުން ދީނުގެ ކަންކަމުގައިވެސް އަދި ހެޔޮކަމުގެ ކަންކަމުގައިވެސް ޚިލާފު އުފެދިފައިވާ ކަންތައްތައް ނުހަނު ގިނަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުޢާ ކުރައްވަނީ، اهدني، އަޅާއަށް ހިދާޔަތް ދައްކަވާނދޭވެ، لما اختلف فيه من الحق بإذنه، ޙައްޤުގެ ތެރެއިން މީސްތަކުންގެ މެދުގަ ދެބަސްވުން އުފެދިފައި ކަންތައްތަކުގަ ތެދުމަގަށް މިއަޅާއަށް ހިދާޔަތް ދައްކަވާނދޭވެ. އަޅުންމެން މި ދުޢާ ނުކުރާންވީ ކީއްވެގެންތޯ؟ މިއަދު އަޅުންމެން ތެރެއިން ބައެއް މީހުން ނުކުމެފަ އެބަ ބުނޭ ކީރިތި ޤުރްއާނުގަ ސާބިތު ބައެއް ޙުކުމްފުޅުތައް، މިސާލަކަށް ޤިޞާޞްގެ ޙުކުމް، މަރަށް މަރު ހިފުމުގެ ޙުކުމް، ތިމަންނައަކަށް ނުފެނޭ އެކަން ކުރާކަށެއް. އެހެންވެއްޖެނަމަ އަޅުންމެން ދުޢާ ކުރަންވީ ނޫންތޯ ތެދުމަގުގަ އަޅުންމެން ލެހެއްޓެވުމަށާ، ޙައްޤުގެން އަޅުންމެން ޙައްޤުގެ މަގަށް އަޅުންމެންނަށް ހިދާޔަތް ދެއްކެވުމަށް. މި އުއްމަތަށް ކައުކުރެއްވި ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެފަދައިން ނަމާދުފުޅު ފެއްޓުމަށް ދުޢާ ކުރި ހިނދުގަ، އެ ދުޢާ އަޅުންމެން ގިނަ ގިނައިން އަޅުންމެން ކުރުން މާ އައުލާވެގެންވޭ. إنك تهدي من تشاء إلى صراط مستقيم. ހަމަކަށަވަރުން އިބަ އިލާހު އެދިވޮޑިގަންނަވާ މީހަކަށް ސީދާވެގެންވާ މަގަށް ހިދާޔަތް ދައްކަވައި. އެހެންވެ ހިދާޔަތަކީ ﷲ ތަޢާލާ ދެއްވާ ނިޢުމަތެއް. އެ އިލާހު އެދިވޮޑިގެންނެވި މީހަކަށް އެ އިލާހު ދެއްވާ ޚާއްޞަ ނިޢުމަތެއް. ދުނިޔޭގަވާ އެތައް ބިލިއަން އިންސާނުންނެއްގެ ތެރެއިން އަޅުގަނޑުމެން މުސްލިމުން ކަމުގަ ލެއްވި ހިނދުގަ، މުސްލިމުންގެ ތެރެއިން ޝީޢީންނާ، ރާފިޟީންނާ، އަދި އެ މަގުގެއްލިފައިވާ އެތައް ޖަމާޢަތެއްގެ ތެރެއިން ސުންނަތް ޖަމާޢަތުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ތަބާވާ އަހުލުވެރިންގެ ތެރެއިން އަޅުންމެން ލެއްވީތީވެ އަޅުންމެން ޝުކުރުވެރިވާންޖެހޭ. ކޮންމެއަކަސް މީވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުގަ ދަމު ނަމާދު ފެއްޓުމަށްޓަކާ ކިޔުއްވި ދުޢާތަކު ތެރެއިން ސާބިތުވެފައިވާ ދުޢާއެއް. އެއާއެކުގަ އަޅުގަނޑު ދެން ދަންނަވާލާނީ ކުރު ނަމަވެސް އެ ދުޢާޔަކާ މެދުގަ ޞައްޙަ ޙަދީޘްފުޅުތަކުގަ ވަރަށް ޢަޖާއިބު ކުރުވަނިވި ބަސްފުޅުތަކެއް ވާރިދުވެފައިވާ ދުޢާއެއް. ޞަޙީޙު މުސްލިމްގަޔާ އައްނަސާއީގަ އަނަސްގެފާނުގެ އަރިހުން ރިވާވެގެންވޭ، رضي الله عنه ވިދާޅުވަނީ، أن رجلا جاء فدخل الصف وقد حفزه النفس. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވަން ހުންނަވަނިކޮށް، ޞަޙާބީން ކުރެ ބޭކަލަކު ވަރަށް ބޮޑަށް މާނޭވާ ލެއްވި، އަވަސްވެ ވަޑައިގެންނެވި ވަރުން މާނޭވާ ލެއްވި ހާލުގަ ވަޑައިގެން ސަފަށް އަރާ ވަޑައިގަތެ. އަދި އެއަށްފަހުގަ ނަމާދު ފެއްޓެވުމަށްޓަކާ މި ދުޢާ ވިދާޅުވިއޭ، الحمد لله حمدا كثيرا طيبا مباركا فيه. ވަރަށް ފަސޭހަ ކުރު ދުޢާއެއް، ދަސްކުރަން ވަރަށް މުހިއްމު. الحمد لله حمدا كثيرا طيبا مباركا فيه. މި ދުޢާ ވިދާޅުވި. ދެން ޙަދީޘުގަ ވަނީ، فلما قضى رسول الله صلى الله عليه وسلم صلاته قال، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ނަމާދުފުޅު ނިމިވަޑައިގެން މީސްތަކުންނަށް ޙަދީޘް ކުރެއްވިއޭ، أيكم المتكلم بالكلمات، މި ކަލިމަތައް ތިޔަބޭކަލުންގެ ތެރެއިން ކޮން ބޭކަލެއް ހެއްޔޭ ކިޔުއްވީ؟ فأرم القوم، އެހިނދު މީސްތަކުން ހަނު ތިއްބެވި. އެބޭކަލުން އަނެއްކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރުހިވަޑައި ނުގަންނަވާ ބަސްފުޅެއް ވިދާޅުވަނީ ކަމަށް، އެކަލޭގެފާނު އުނގަންނައި ނުދެއްވާ ކަމެއް ކުރެވުނީ ކަމަށް، ކަންބޮޑުވުމުގަ އެބޭކަލުން ހަނު ތިއްބެވި. އެހިނދު ޙަދީޘް ކުރެއްވި، أيكم المتكلم بها فإنه لم يقل بأسا. އެހިނދު ޙަދީޘް ކުރެއްވި، އެ ބަސްތައް ކީ ކާކު ހެއްޔޭ؟ އެބޭކަލަކު އެކީ ކޮންމެހެން މާ ކަމުނުދާ ބަސްތަކެއް ނޫނޭ. ކުށްވެރިވެގެނެއް ނޫނޭ އެބޭކަލަކު މި ހޯދަނީކީ. އެހިނދު އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބޭކަލަކު ވިދާޅުވި، جئت وقد حفزني النفس فقلتها. ތިމަން ކަލޭގެފާނު އައިސް ސަފަށް އެރިއިރުގަ ވަރަށް ބޮޑަށް އަވަސްވާން ހަދައިގެން ނޭވާވެސް ކުރުވެފައި ހުރި. ދެން ތިމަން އެ ޢިބާރާތްތައް ކިޔައިފީމު. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، لقد رأيت 12 ملكا يبتدرونها أيهم يرفعها. ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގަތޭ، އެބަހީ ނަމާދުގަ ހުންނަވަނިކޮށް، އެކަލޭގެފާނަށް ފެނިވަޑައިގަތޭ، 12 މަލާއިކަތުން، މަލާއިކަތުންގެ ތެރެއިން 12 މަލާއިކަތުން އެ ކަލިމާގަ ހިފުމަށް އަވަސްވެވަޑައިގަތްތަން، އެ ކަލިމަޔާގެން ﷲ ގެ ޙަޟްރަތަށް އެ ކަލިމަ އުފުއްލެވުމަށްޓަކާ އަވަސްވެވަޑައިގަންނަވަނީ ކޮން ބޭކަލެއްތޯ؟ 12 މަލާއިކަތުން އެ ކަލިމާގަ ހިފުމަށް އަވަސްވެވަޑައިގަތްތަން ފެނިވަޑައިގަތް. ކުރުކުރު ޢިބާރާތެއް ނަމަވެސް، އެ ޤުރުއާނާ ސުންނަތުން ވާރިދުވެފަ ވަނީ ހެޔޮވެގެންވާ ކަލިމަތައް، ބަސްތައް ﷲ ގެ ޙަޟްރަތަށް އުފުލިގެންދޭ. އެހެންވީމަ އެ ބަސްތައް އުފުއްލަވަނީ މަލާއިކަތް ބޭކަލުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުފުޅަށް ހުންނަވަނިކޮށް، ދެކެވަޑައިގެންނެވި އެ ބަސްތަކުގަ ހިއްޕެވުމަށް 12 މަލާއިކަތުން އަވަސްވެ ވަޑައިގަންނަވާތަން. އެހެންވީމަ އަޅުގަނޑުމެން މި ދުޢާ ދަސްކޮށްގެން ކިޔުން ވަރަށްވެސް މުހިއްމު. އެ ކަލިމަތަކުގެ މާތްކަމާ މަތިވެރިކަމަށްޓަކާ މިފަދަ ކަމެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެއްކެވުނީ. އެ ދުޢާއަކީ، الحمد لله حمدا كثيرا طيبا مباركا فيه. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، ޢަރަބި ކަލިމަތަކުން ހަތް ކަލިމާގެ މައްޗަށް، ހަތް ޢިބާރާތުގެ މައްޗަށް އެކުލެވިގެންވާ ކުރު ނަމަވެސް މާތްކަމާ މަތިވެރިކަން ބޮޑުވެގެންވާ ދުޢާ. ދެންވެސް އޮތީ ދުޢާއުލް އިސްތިފްތާޙުގެ ތެރޭގަ ހަމަ މިފަދަ ދުޢާއެއް، ހަމަ މިފަދަ ޙާދިސާއެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކުރިމަތިވަޑައިގެންނެވި. ޞަޙީޙު މުސްލިމްގަ ރިވާވެގެން ވަނީ، އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ޢުމަރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ އިބްނު ޢުމަރު، ޢަބްދުﷲގެފާނަށް މި ކިޔަނީ އިބްނު ޢުމަރޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ، بينما نحن نصلي مع رسول الله صلى الله عليه وسلم إذ قال رجل من القوم. ތިމަންމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ނަމާދު ކުރައްވަން ތިއްބަވަނިކޮށް، މީސްތަކުންގެ ތެރެއިން ބޭކަލަކު މި ދުޢާ ކިޔުއްވިއޭ. الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا. މިވެސް ވައްޖަހަތުގެ ބަދަލުގަ ނުވަތަ اللهم باعد بيني އެ ދުޢާގެ ބަދަލުގަ ކިޔުމަށް އޮތް ދުޢާއެއް. ނުވަތަ ދެންމެގަ މިކީ الحمد لله حمدا كثيرا طيبا مباركا فيه އެ ދުޢާގެ ބަދަލުގަ ކިޔަން އޮތް ދުޢާއެއް. އެއީ، الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا. އަނެއްކާވެސް މި ޙާދިސާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުން ނިމިވަޑައިގަތުމަށްފަހުގަ މީސްތަކުންނާ މުޚާޠަބް ކުރައްވާ ޙަދީޘް ކުރައްވަނީ، من القائل كلمة كذا وكذا؟ މި ކަލިމަތައް ވިދާޅުވީ ކޮން ބޭކަލެއް ހެއްޔޭ؟ قال رجل من القوم أنا يا رسول الله. ޞަޙާބީންގެ ތެރެއިން ބޭކަލަކު ވިދާޅުވި، އޭ ﷲ ގެ ރަސޫލާ، ތިމަންނޭ ތި ކަލިމަތައް ކިޔުއްވީ. އެހިނދުގަ ޙަދީޘް ކުރައްވަނީ، عجبت لها. ތިމަން ކަލޭގެފާނު އެ ކަލިމަތަކުގެ ސަބަބުން ޢަޖާބުވެވަޑައިގެންފީމުއޭ. فتحت لها أبواب السماء. އުޑުގެ ދޮރުތައް، އުޑުގެ ހުރިހާ ދޮރުކޮޅުތަކެއް އެ ކަލިމަތަކަށްޓަކާ ހުޅުވިގެން ދިޔަތަން ތިމަން ކަލޭފާނު ދެކެވަޑައިގަތީމު. އެ ކީއްވެގެންތޯ؟ އިހުގެ ދެންނެވުނު ޙަދީޘްފުޅުގަ ވާ ފަދައިން އަޅުގަނޑުމެން ވިސްނާލީމަ އެނގޭ، އެފަދަ މަތިވެރި ކަލިމަތައް މަލާއިކަތް ބޭކަލުން ﷲ ގެ ޙަޟުރަތަށް އުފުއްލަވާ ހިނދުގަ، އެބޭބޭކަލުން ވެދެވަޑައިގަތުމަށްޓަކާ އުޑުގެ ދޮރުކޮޅުތައް ހުޅުވިގެންދޭ. މި ދުޢާ، الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا، މި ދުޢާ ކިޔުމުން އެ ދުޢާ ﷲ ގެ ޙަޟުރަތަށް އުފުއްލެވުނު ހިނދުގަ އެ ދުޢާއަށްޓަކާ އުޑުގެ ހުރިހާ ދޮރުކޮޅުތަކެއް ހުޅުވުނު ކަމަށް، އަދި އެކަމުގެ ސަބަބުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައިރާންވެވަޑައިގެންނެވި ކަމަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުފުޅުގެ އަދި ނަމާދުން ބޭރުގަ ވެސް ޣައިބުގެ ޢާލަމްތައް ދެއްކެވި. ނަމާދަށް ހުންނަވަނިކޮށް، ސުވަރުގެ ދެއްކެވުނު، ނަރަކަ ދެއްކެވުނު، މަލާއިކަތް ބޭކަލުން ފެނިވަޑައިގަންނަވާ، ޖިބްރީލްގެފާނު ވަޑައިގެން ﷲ ގެ ބަސްތައް ވަޙީ ކުރައްވާ، ނަމާދަށް ހުންނަވަނިކޮށް ވެސް. އެފަދަ ކަންތައްތަކުގެ ތެރެއިން، ޣައިބުގެ ތެރެއިން ހިމެނޭ ކަމެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެއްކެވުނީ، މި ދުޢާ ކިޔުނު ހިނދުގަ، އެ ދުޢާއަށްޓަކާ އުޑުގެ ދޮރުކޮޅުތައް ހުޅުވިގެން ދިޔަކަން. އެ ދުޢާއަކީ، الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا. އިބްނު ޢުމަރު، ޢުމަރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ ވިދާޅުވަނީ، فما تركتهن منذ سمعت رسول الله صلى الله عليه وسلم يقول ذلك. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެފަދައިން ޙަދީޘް ކުރެއްވި އަޑު އެހުމަށްފަހުގަ، އެދުވަހުން ފެށިގެން ތިމަން ކަލޭފާނު މި ދުޢާ ކިޔުން ދުވަހަކުވެސް ދޫކޮށް ނުލައްވަމޭ. ނަމާދުގަ، ދުޢާ އިސްތިފްތާޙުގަ، ތިމަން ކަލޭފާނު ނަބިއްޔާ އެފަދައިން ޙަދީޘް ކުރެއްވި އަޑު އިވުނީއްސުރެ، އަބަދުވެސް ނަމާދުގަ މި ދުޢާ ކިޔުއްވަމޭ. އަޅުގަނޑުމެން މި ދުޢާތައް ދަސްކޮށްގެން ނުކިޔާންވީ ކީއްވެގެންތޯ؟ މި ފިލާވަޅުތައް މި ހިސާބުން ކުރުކޮށްލާނަން. މި ނޫނަސް ޞައްޙަ ދުޢާތައް އެބަހުރި. އަޅުގަނޑު މިތާނގަ މި ގެނެސްދިނީ އެންމެ ޞައްޙަ އަދި އެންމެ ގިނައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި ދުޢާތަކަށް. ދަމު ނަމާދުގަ އެކަލޭގެފާނު ވިދާޅުވެފައިވާ ދުޢާއާ، އަދި ކުރު ނަމަވެސް މާނަ ފުރިގެންވާ ދުޢާއާ، އަދި ވައްޖަހްތު އެއީ ދިވެހިން ޢާންމުކޮށް ކިޔާ އުޅޭ ދުޢާ، އޭގެ ދިގުކޮށް ޞައްޙަކޮށް ވާރިދުވެފައިވާ ޢިބާރާތްތައް. މިއާއެކުގަ މި ފިލާވަޅު ކުރުކޮށްލުމުގެ ކުރިން ދަންނަވާލަން އޮތީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ނަމާދު ފެއްޓެވުމަށްޓަކާ އެކި ދުޢާތައް އެބަ ހުރި ވާރިދުވެފަ. އެހެންވީމަ މިތާނގަވެސް މި ކިޔާދެވުނީ ހަތް ދުޢާ. އަދި އެއަށްވުރެ އިތުރު ޢިބާރާތްތައް ވެސް އެބަ ހުރި، ޞައްޙަ ޢިބާރާތްތައް. އެހެންވީމަ މީގެން އެނގިގެން ދަނީ އަޅުގަނޑުމެން ފަރުޟު ނަމާދުތަކުގަޔާ ސުންނަތް ނަމާދުތަކުގަ ވެސް އެކި ނަމާދުގަ ނަމާދު ފެއްޓެވުމަށް އެކި ދުޢާ ކިޔުން އެއީ އެންމެ މޮޅު އިތުރު ގޮތަކީ. އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެއް މަޤާމެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކި ދުޢާ ވިދާޅުވެފައިވާނަމަ، އަޅުގަނޑުމެންވެސް އެކި ފަހަރު ނަމާދު ކުރާއިރު މީގެން އެކި ދުޢާތައް ކިޔުމޭ އެންމެ ސުންނަތާ ގާތް ގޮތަކީ. އަދި އޭގެން ލިބޭ އަނެއް ފައިދާއަކީ، ނަމާދު ފަށާހިނދު އަބަދު އެއް ދުޢާއެއް ކިޔަން ފަށައިފިނަމަ އަޅުގަނޑުމެން އެއަށް ފަރިތަވެ، ހަމަ ﷲ އަކްބަރު ކިޔުމުން ދެން ފަރިތަވެފަ އޮންނަ ދުޢާ މި ކެސެޓު ރޯލަކަށް ޕްލޭކޮށްލީމަ ހެޑަ ނޯޅި ކިޔޭހެން ކިޔެމުން ދާނެ، އޭގެ މާނައެއް އަޅުގަނޑުމެންގެ ސިކުނޑިއަކަށް ނުވަންނާނެ. އެހެންވީމަ އެކި ފަހަރު އެކި ދުޢާ ކިޔާނަމަ އަޅުގަނޑުމެން އެ ކިޔާ އެއްޗަކާ މެދު ވިސްނާލެއް ބޮޑުވާނެ. އަދި ސުންނަތަށްވެސް ބޮޑަށް ތަބާވެވިގެން މިދަނީ. ހަމަ އެއާއެކުގަ ނަމާދުގެ ފުރިހަމަކަން އިތުރަށް ޙާޞިލްވެގެން ދާނެ. މިއާއެކުގަ މި ދަރުސް ނިންމާލުމުގެ ކުރިން ދުޢާއުލް އިސްތިފްތާޙް، ނަމާދު ފެށުމުގެ ޙުކުމްތަކާ ބެހޭގޮތުން ދެން ބަޔާންކުރަން އޮތް ވާހަކަޔަކީ، އެއްވެސް ނަމާދެއްގަ އެ ވަގުތު ކިޔަން އޮތް ދުޢާތަކުގެ ތެރެއިން ދެ ދުޢާ އެއްކޮށް ކިޔުމަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފައެއް ނުވޭ. ކޮންމެސް އެއް ދުޢާއެއް. ވައްޖަހްތު ވެއްޖެއްޔާ ވައްޖަހްތު، الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا، މި ދުޢާ ވެއްޖެއްޔާ މި ދުޢާ، ނުވަތަ الحمد لله حمدا كثيرا طيبا مباركا فيه، އެ ދުޢާ ވެއްޖެއްޔާ އެ ދުޢާ، اللهم باعد بيني وبين خطاياي، އެ ދުޢާ ވެއްޖެއްޔާ އެ ދުޢާ، ކޮންމެސް އެއް ދުޢާއެއް. އެ މަޤާމްގަ ދެ ދުޢާ ތިން ދުޢާ ކިޔުމެއް ނެތް. އެއާ ޚިލާފަށް ރުކޫޢުގަޔާ ސަޖިދައިގަޔާ އައްތަޙިއްޔާތަށް ފަހުގަ ސަލާން ދިނުމުގެ ކުރީގަ ވީހާ ގިނައެއްކޮށް އެކި ދުޢާ ކިޔުން ސުންނަތްވެގެންވޭ. އެ މަޤާމްތަކުގަ ކިޔަން ހުރި ދުޢާތަކާ، އެ ދުޢާތަކާ ގުޅުން ހުރި ދަލީލުތައް އިންޝާﷲ އަދި ކުރިއަށް ހުރި ފިލާވަޅުތަކުގަ ގެނެސްދޭނަން. އެކަމަކު ނަމާދު ފެށުމަށްޓަކާ ކިޔާ ޛިކުރުތަކުގެ ތެރެއިން އެއް ދުޢާ ކިޔުމުން ފުދޭނެ. އެ ވަގުތުގަ ދެތިން ދުޢާ އެއްކޮށް ކިޔުމަކީ އެ ސުންނަތާ ޚިލާފް ކަމެއް. ދެން ހަމަ މިއާ އެއްކޮށް އޮތީ އަޅުގަނޑު ކުރިންވެސް ދެންނަވަމުން ދިޔަ ވާހަކަ، ނަމާދު އަޅުގަނޑުމެން ފެށުމަށްޓަކާ އަޅުގަނޑުމެން ސުންނަތުން އެންމެ ޞައްޙަ މަގުން ވާރިދުވެފައިވާ ޢިބާރާތްތައް ދަސްކޮށްގެން ކިޔުން އެންމެ މޮޅު އިތުރުވެގެން ވަނީ. ވައްޖަހްތު ތަޢުލީމް ދިޔާނާގަ އޮތީތީވެ އަޅުގަނޑުމެން ވައްޖަހްތު ދަސްކޮށް އެނޫން ދުޢާއެއް ދަސް ނުކޮށް، އަޅުގަނޑުމެން އަބަދުވެސް އެކައްޗެއްގައި ހިފަހައްޓަން ތިބޭނަމަ ނަމާދާ މެދު އަޅުގަނޑުމެން ވިސްނާ ވިސްނުން އުނިވެ، ނަމާދަށް އަރާ ހުރެ ދުނިޔެވީ އެހެން ހުރިހާ ކަމެއް ވަޒީފާއާ އަނބިދަރިންނާ ކުރަން ހުރި ކަންކަމާ ނަމާދު ފައިބާފަ ދެން ކުރަން ހުރި ކަންކަމުގެ ވިސްނުން އަންނަމުން ދާނެ. އެހެންވީމާ އެކަންކަމުން ސަލާމަތްވެ ނަމާދުގަ ޚުޝޫޢަތްތެރިވާން ބޭނުން ނަމަވެސް މި ދުޢާތައް ދަސްކޮށްގެން ކިޔުން މުހިއްމު. ދެން މިއާއެއްކޮށް ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ ފަހު ނުކުތާއަކީ ނަމާދު ފެށުމަށް ކިޔާ ފުރަތަމަ ތަކްބީރަކީ އެއީ ނަމާދުގެ ރުކުނެއް. އެއާ އެކުގަ އަތް އުފުލާ ގޮތާ، އިނގިލިތައް ބަހައްޓަންވީ ހިސާބާ، ހަށަން ބަންނަންވީ ހިސާބާ، މި ކަންކަމަކީ ނަމާދުގެ ޢަމަލީ ސުންނަތްތަކުގެ ތެރެއިން ހިމެނޭ ސުންނަތްތައް. ތަޢުލީމް ދިޔާނާގެ ދިވެހިން އަޅުގަނޑުމެންނަށް ދަސްވެފާނެ އެ ނަމާދުގެ ހައިއާތު ސުންނަތްތަކެއް. ހައިއާތު މި ކިޔަނީ ކުރާ ކަންތައްތައް ވީމަ. އެހެންވީމަ ނަމާދުގެ ސުންނަތް. ދެން މިއޮތީ އެއަށްފަހުގަ ތަކްބީރު ކިޔާ ހަށަން ބަނުމަށްފަހުގަ ކިޔަން ނަމާދު ފެއްޓުމަށްޓަކާ ކިޔާ ދުޢާ. ނަމާދު ފެށުމަށްޓަކާ ކިޔާ ދުޢާ ކިޔުމަކީ ވެސް ނަމާދުގެ ސުންނަތެއް. ބައެއް މީހުން ސުވާލު ކުރާނެ، ކިޔަން ޖެހޭނެ ހެއްޔޭ؟ ކިޔުން އެންމެ ރަނގަޅީ މޮޅު އިތުރީ ދުޢާ، މިފަދަ ދުޢާތައް ދޫކޮށްލުމަކީ ނަމާދުގެ ފުރިހަމަކަން ގެއްލިގެން ދާނެ ކަމެއް ނުކިޔާ ނަމަ. ނުކިޔަސް އެންމެ ރަނގަޅުވާނެ ބުނާ ނަމަ، ނަމާދު ނުކޮށްވެސް އޭނަ ރަނގަޅުވާ ހިސާބަށް އޭނާގެ ކަންތައް އެންމެ ފަހުން ދާނެ. އެހެންވީމަ، ސުންނަތުން ވާރިދުވެފަ މިފަދަ ދުޢާތައް ކިޔަންވާނެ. އެކަމަކު ނަމާދުގަ މި ދުޢާ ކިޔުމުގެ ޙުކުމަކީ މި ނަމާދުގެ ސުންނަތެއް. ފަރުޟު ނަމާދަށް އަދި ސުންނަތް ނަމާދުގަ ވެސް ނަމާދުގެ ސުންނަތުގެ ތެރެއިން ހިމެނޭ ލަފުޒެއް ޢިބާރާތެއް ނުކިޔާ ދޫކޮށްލުމަކީ ނަމާދު ބާޠިލް ވާނެ ކަމެއް ނޫން. މި ދުޢާ ނުކިޔުމަކީ ނަމާދު ގެއްލޭނެ ކަމެއް ނޫން، ބާޠިލް ވާނެ ކަމެއް ނޫން. އެކަމް ނުކިޔަވާނެތޯ ބެލުމަކީ އަޅުގަނޑުމެންގެ ހުރި އުނިކަމެއް. މި ދުޢާތަކުގެ ޢިބާރާތްތަކަށް ބަލާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ދެއްވާފާ މަތިވެރި އިރުޝާދުތަކަށް، އެ ދުޢާތަކުގެ މަތިވެރި މާނަތަކަށް، އެ ދުޢާތަކަށްޓަކާ އުޑުގެ ދޮރުކޮޅުތައް ހުޅުވޭ ވާހަކަތައް. ދެން އަޅުގަނޑުމެން މި ދުޢާތައް ނުކިޔާނެ ގޮތެއް ވޭތޯ ބަލާކަށް އެއްގޮތަކަށްވެސް ދީނަށް ލޯބިކުރާ، ނަމާދު ކުރާ ހިތްވާ މީހަކު ނުބަލާނެ. އެކަމް ނަމާދުގެ ޙުކުމްތަކަށް ބަލާއިރު ފުރަތަމަ ހަށަންބެ ތަކްބީރަކީ ރުކުނެއް. އެއަށްފަހުގަ މިކިޔާ ދުޢާ އިސްތިފްތާޙަކީ ނަމާދުގެ ސުންނަތްތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް. ދެން އެއަށްފަހުގަ ކިޔާ ފާތިޙާ ސޫރަތަކީ އަނެއްކާވެސް ނަމާދުގެ ރުކުނެއް. އިންޝާﷲ ކުރިއަށް ހުރި ފިލާވަޅުތަކުގަ ފާތިޙާ ސޫރަތް ނަމާދުގަ ކިޔުމާ ގުޅޭ އަޙްކާމްތައް ތިޔަ ބޭފުޅުންނަށް ގެނެސްދޭނަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.